পরে ভয়েস দিই। আর ক্যামেরাটা ঘুরে একটু ইমনর বায় লই যাই। না, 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 না। মাছ ওটা আগ্গা, মাছ একটু দেখা যায় না তো। বাদে যে ভাইয়ে করে, ভাই কইতে, ভাই কই। আরো। ভাই, হ্যালো। হ্যাঁ, ও তো, ও। ভালো। আমি হনো বইলে সুন্দর না, ও, হনো বইলে না। যাই, মনে। সব হইলো বেটে না। আল্লাহ যদি আমরারে, যদি ওলা যদি জ্ঞান বুদ্ধি না দিতা, কোনো মানুষ কোনো কাম কাজ করতে পারলো না। জি ভাই, মাছ কিনা তাই কিতা কইরা? ভাই, মাছ নেওয়াত আইয়া তো অক্ত কইরাম যে আল্লাহ যদি কেউরে জ্ঞান বুদ্ধি মাথাত দিতা না, তে মানুষে কোনো কর্ম করে খাইতে পারলো না। ঠিক আছে। যেমন আমার ও ভাইয়ে কত সুন্দর করিয়া ওই যে কাজটা কররা, আমি ও কাজর লাগি কান্তা কইলাম। সাধারণত আল্লাহ জ্ঞান বলতে একটা কথা রাখছে। জ্ঞান, মেধা। যেমন যেন পানির তলে বুট দিয়া মানুষে মাছ ধরে। ওই, ওই তো ওরা পানির তলে বুট দিয়া। যে আল্লাহ যদি জ্ঞান বুদ্ধি না দিতে আমরারে, তো কি অবস্থা হইল না? আর তা মেমোরি মোরি কিনস না নিবে, জুয়েল? না, ও না বে। মাছের টাকা এই ভিডিও দিয়া তুলিলি তো। ও, না, না, আমরা তো খালি কিতা কই, ওয়ারেন্টি, গ্যারান্টি। আল্লাহ আপনারে যে মেমোরি দিছে। ভাই, এই যে ভিডিও করা, মেমোরির টাকা তো ভাই, মানে, পুরা ওই যার, কুশল হয়ে যার। কারেন্টের তারও উপরে উঠে গেছে, হইতে পারে না, ওই যে। জুয়েল রে মারো তে একবার। এই যে ক্যামেরা করে আউটাও লও না। সাইজ কিতা, family size? Family size. ফেটি আলাদা করিলাও। দুই, একটার ফেটি আলাদা কাটিলাও। মাছের মধ্যে ফ্যামিলি সাইজ আছে নি? তার মাঝে ব্যাচেলার ফ্যামিলি। তো ব্যাচেলার আছে, এতিমখানার আছে। এতিমখানার সাইজ তো ছোট। এতিমখানা সাইজও আছে। যে এতিমখানা বাচ্চাইন্তরে নিয়া খাওয়াইবো। আছে না নিয়া? এগু সাইজ আছে না নি? এগুর থাকি আরো ছোট অইবো। আপনার তো অভিজ্ঞ অইলে হয়তো অমুক আর জায়গায় যদি হউর বাড়ি নিয়া খাওয়াই, হউর বাড়ি খাওয়াইলে এগু অইবো Chinese standard. রোস্টে piece. রোস্টে piece. Standard size করিয়া দেওয়া অইবো। একজনে খাইয়া খুশি না। গেল, এরা মাছ দেবে, সব মাছ তুলিয়া লিয়া তা। ও যে বাজার তুলিয়া লিয়া। এরে, ও ইয়ো করুকা, ফেটি অর্ধেক আলাদা করুকা। অর্ধেক? ফেটি, ফেটি। ভাই, লোকাল মাছ বেচরাম ভাই, বুঝছেন নি? আমরা লোকাল মাছও নেই যেন। এ খালি বড় মাছ লইলে আপনে। বুঝাই এক মাছে দিলাই, দুই বুঝাই। তরকারি গেল কি ভাই? যে লইয়া, লইয়া, ওটা মাছ লইয়া। এক মাছে দুই তরকারি। গু মাছ দিতে কাটতে আসলা। কাটতাই নি? কাটলে ছুটুই। ও, ছুটো। তো বেশি বড় খাইলে সমস্যা। যে শিঙ্গি দাম না ভাই, ওকা। ও বড় ভাই। মাঝখানে মাথা করাইলেন। ও, খাটাইব। এই মুম না, এই মুম। শীতের সময় কিন্তু ঠিক মরে মাছ। হালকা মনে হয়েছে। ওই মনে। ও ছোটটার মাথা ওখানে দিলেই পেটি। কেমন লাগলো মাছ কাটিয়া? মাছ কাটছে, খুব আরাম হয়েছে। আমার নাম শামীম। প্রতিদিন মাছ কাটিয়া কত ইনকাম হয়? 2000 না 3000? ওই যা বড় গা, ফুয়া দিয়া 2700 হয়ে যায়। 2700। 2700 হয়ে যায়। চুন্নি মাছ তো কিনলা, বিরান খাইবা না বুনা খাইবা? বিরানও খাইমু, বুনাও খাইমু। আর লালদিঘির পার মৎস্য বাজারও আইয়া মাথা পুরা গরম হয়ে গেছে, শীত গেছে গিয়া। এলাই ছোট মাছ খাউক্কা বেশি করে, গুড়া মাছ। এক মাছে দুই তরকারি আছে আমার কাছে। হ্যাঁ? আপনার এক মাছে দুই তরকারি। ভাই, আউক্কা, ও ক্লিয়ার হয়ে যায় আমরারও। একটা মনে হয় লোকাল মাছ। বুঝছেন না নাকি? পেট ডবল নেই। আচ্ছা। লইয়া মোটরসাইকেল উঠো। এগুলো আলাদা করছেন নি? বিত্যাস। তাইন বেচিয়া তাইন খুশি নিজে কার বলো? তাইন খুশি নি বেচিয়া?